ఫ్రెండ్స్ అందరికీ ఎలా ఉన్నారు? అందరూ బాగున్నారా? స్మార్ట్ పిల్ల వ్లాగ్స్ అందరూ సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, ఏంటి బాగున్నారు? నేనైతే మార్నింగ్ అయితే నేను చర్చ్కి వెళ్ళి అయితే వచ్చేసాను. చర్చ్కి వెళ్ళి ఇంకా ఈవినింగ్ వరకు 3 వరకు చర్చ్లో ఉండి వచ్చాము. ఇక్కడ కట్టే ఎగ్జాక్ట్ 4:20 అవుతుంది. మాకైతే క్లైమేట్ అయితే చాలా చల్లగా ఉంది ఫ్రెండ్స్. బయట అయితే చల్లటి గాలి వస్తుంది. చాలా చాలా అంటే చాలా చల్లగా ఉంది. మీకు చూపిస్తాను చూడండి. చూసారు ఫ్రెండ్స్, క్లైమేట్ అయితే చాలా చల్లగా ఉంది. వెదర్ కూడా ఫ్రెండ్స్ మాది పక్క పల్లెటూరు అని నేను మీకు ముందే చెప్పాను. పల్లెటూరుగా చాలా చల్లగా ఉందండి. పైకి వెళ్తున్నాను, చూపిస్తాను మీకు. నేను చూడండి ఫ్రెండ్స్, క్లైమేట్ అయితే చాలా చల్లగా ఉంది. నేనైతే ఇంకా కిందకి వెళ్ళిపోతున్నాను. వీడియో చేద్దాము అయితే అని వెళ్తున్నాను. మరి ఇంకా వీడియో చేయాలనుకుంటున్నాను ఈరోజు. ఓకే ఫ్రెండ్స్, ఇంట్లోకి అయితే వచ్చేసాను నేను. ఫ్రెండ్స్, నేను మీకు ఒకటి చెప్పాలి. ఏంటి అంటే 8న మా ఆయన గారి బర్త్డే. 8th నవంబర్ 8న బర్త్డే. ఇంకా సెలబ్రేషన్కి కానీ ఇంకా వేటికి నేనైతే ప్రిపేర్ అవ్వలేదు ఈరోజు. ఏం చేయాలో కూడా తెలియట్లేదు నాకు. సర్ప్రైజెస్ ఇలాంటివి చేద్దామని ఉంది, కానీ ఏం సర్ప్రైజ్ చేయాలో కూడా అర్థం అవ్వట్లేదు ఫ్రెండ్స్ నాకు. ఓకే, మా ఆయన బర్త్డే అయితే ఉంది 8న. ఇంకా ఆ రోజు నేను ఒకవేళ వీళ్ళు ఉంటే కంపల్సరీగా ఏం చేశాను, మార్నింగ్ టు ఈవినింగ్ బ్లాగ్ అయితే నేను కంపల్సరీగా చేస్తాను ఫ్రెండ్స్. ఓకేనా? ఫ్రెండ్స్, అయితే నేను ఈరోజు వ్లాగ్ ఏం చేయాలనుకున్నానంటే, చాలామంది ఫేస్ గురించే కదా ఎన్నెన్నో ప్రొడక్ట్స్ వాడుతూ ఉంటారు. దాని గురించి అయితే నేను ఫేస్ మెయిన్ నేను ఈరోజు తీసుకున్న వీడియోనే ఫేస్ ఈ సోలంతా చెప్పాను. ఏమనుకోకండి, చూడండి. కంపల్సరీగా వీడియో అయితే నేను కంపల్సరీగా కంటిన్యూ చేస్తాను. హాయ్ ఫ్రెండ్స్, నేను ఫేస్ గురించి అయితే నేను మీకు చెప్తున్నాను. ఇది నేను ఇప్పుడు చేసేది కాదు, నేను డైలీ యూస్ చేసేదాన్నే నేను మీకైతే చెప్పాలి అనుకుంటున్నాను. నేను డైలీ యూస్ చేస్తాను ఫ్రెండ్స్. ఇది డైలీ ఎనీ టైం యూస్ చేస్తాను. అది నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ప్రతి ఒక్కరికి ఫేస్ అంటే కొంచెం ఇంపార్టెన్స్ ఇస్తారు. అలానే ఫేస్ని మనమే కేర్ చేసుకోవాలి. ఇంకొకళ్ళు వచ్చి మన ఫేస్ గురించి ఎవ్వరు కేర్ చేయరు. మనమే కేర్ చేసుకోవాలి. అందుకని నేనైతే ఈరోజు మీకు ఆ ఫేస్ క్రీమ్ అండ్ కేర్ గురించి నేను ఈరోజు మీకు పర్టికులర్గా వీడియో అంతా చెప్తాను. స్కిప్ చేయకుండా పూర్తి వరకు చూడండి, మంచి రిజల్ట్ ఉంటుంది. ఓకే ఫ్రెండ్స్, ఎవరైతే చూస్తున్నారో మనకి ఏమైనా డౌట్స్ ఉంటే కనుక కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేను ప్రతి ఒక్కరికి రిప్లై ఇస్తాను. ఓకేనా ఫ్రెండ్స్? చూసారా, పాండ్స్ చాలామందికి తెలిసే ఉంటుంది. పాండ్స్ చూసారా, పాండ్స్ ఇదే ఫ్రెండ్స్ నేను యూజ్ చేసే క్రీమ్. ఇంక నేను ఏది యూజ్ చేయను. కొందరు అయితే దీని బదులు ఫెయిర్ అండ్ లవ్లీ యూజ్ చేస్తారు. ఇంకా మిగతా ప్రొడక్ట్స్ అనేవి యూజ్ చేస్తూ ఉంటారు. అలా కాస్ట్లీ ఐటమ్స్ మనమైతే యూజ్ చేయం. ఓన్లీ 80 రూపీస్లో మంచి బెస్ట్. ఇది కూడా ఒక క్వాలిటీనండి. పాండ్స్ కూడా ఒక బ్రాండే కదా. నేనైతే ఇదే యూజ్ చేస్తాను. ఫెయిర్ లవ్లీ యూజ్ చేసేవాళ్ళు ఎలా యూజ్ చేస్తున్నారో అదే ఇలా యూజ్ చేయండి. ఫెయిర్ లవ్లీలో కొంతమందికి పడవచ్చు, పడకపోవచ్చు. యూజెస్ ఉంటాయి, యూజ్ లేని వాళ్ళు ఉంటారు. అలానే
అది ఫెయిర్ లవ్లీ అంటే నేనైతే చెప్పలేను. ఫెయిర్ లవ్లీ కూడా కొంచెం బాగుంటుంది, బాగోదు, అలాంటివి కూడా ఉంటాయి. ఫెయిర్ లవ్లీ పడిన వాళ్ళు ఉంటారు, పడే వాళ్ళు ఉంటారు. అలానే పాండ్స్ కూడా అంతేనండి. ఫెయిర్ లవ్లీ ఎలా యూజ్ చేస్తామో పాండ్స్ కూడా మనం అలాగే యూజ్ చేయాలి. డైలీ రాసుకోవాలి. అలా రాసుకోవడం ఒక 7 days 10 days తర్వాత మంచి రిజల్ట్ ఉంటుంది. రిజల్ట్ లేకపోతే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. రిజల్ట్ ఉన్న కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. చూడండి, పాండ్స్ మీ అందరికీ తెలుసు. పాండ్స్ ఒక సంవత్సరం క్రితం ఏంటంటే పాండ్స్ బ్రైట్ బ్యూటీ స్పాట్లెస్ గ్లో ఉంటుంది, డే క్రీమ్, నార్మల్ స్కిన్ వాళ్ళకి చాలా యూజ్ఫుల్ అని దీంట్లో ఇచ్చారు. మీరు చూడండి, కనిపిస్తుందా? ఇది వరకు ఒక 1 year క్రితం ఇది యూజ్ చేసి నాది అయిపోయింది. ఇది పాండ్స్ ఎప్పుడుదో. అయితే ఈ మధ్య కొత్తగా వచ్చింది పాండ్స్ బ్రైట్ బ్యూటీలోనే సీ సీరం కలిసి ఇది ఒక ప్రోడక్ట్ అయితే మనకి రిలీజ్ చేశారు. అంటే పాండ్స్లోనే సీ సీరం అయితే యూజ్ చేస్తాం. పింక్ కలర్లో కనిపిస్తుంది కదా మీకు ఇక్కడ, పింక్ కలర్లో. ఇదేంటి, దీంట్లో డిఫరెన్స్ ఏం లేదు, క్రీమ్ అయితే ఒకటే, కానీ దీంట్లో సీ సీరం లేదు. దీంట్లో సీ సీరం అయితే యూజ్ చేశారు. కానీ రెండు ఏది దొరికినా పర్లేదండి. రెండిట్లో ఏది వాడినా సరే బెస్టే, బాగుంటాయి ప్రొడక్ట్స్. చాలా యూస్ఫుల్ ఉంటుంది. ఫేస్ కూడా గ్లో ఉంటుంది, స్కిన్ కూడా చాలా స్మూత్గా ఉంటుంది, రాసుకున్నాక ఫ్రెష్గా ఉంటుంది, చాలా ఏదో మనకి చక్కగా ఉన్నట్టు ఉంటుంది. ఫేస్ కూడా చాలా చాలా అంటే చాలా బాగుంటుంది. ఎందుకంటే నేను ఎందుకు చెప్తానంటే ఫేస్ గురించి మనమే కేర్ తీసుకోవాలి, ఎవ్వరూ కేర్ తీసుకోరు. ఇది పింపుల్సే కానివ్వండి, డార్క్ స్పాట్సే కానివ్వండి, టర్మాట్లే కానివ్వండి, తెల్లగావాలనుకునే వాళ్ళే కానివ్వండి, ప్రతి ఒక్కరు యూజ్ చేయొచ్చండి. ఇది మంచి రిజల్ట్ అయితే ఉంటుందని చెప్తాను. పాండ్స్ యూజ్ చేస్తాను. మళ్ళీ పాండ్స్లో ఐబ్రోస్ ఒకటి వేసుకుంటాను, పింక్ మ్యాజిక్ వేస్తాను. అంతే, నేనైతే ఏది యూజ్ చేయను. నా దగ్గర ఉన్న ప్రొడక్ట్స్ కూడా అవే మ్యాక్సిమం. పింక్ మ్యాజిక్, దీని పింక్ మ్యాజిక్ అంటారు ఫ్రెండ్స్. వైట్ కలర్లో ఉంటుంది కానీ పింక్ వచ్చింది, అందుకని పింక్ మ్యాజిక్ అంటాము. అది డే రాసుకున్నాక మనకి ఈవినింగ్ వరకు కూడా అది పింక్ మ్యాజిక్ అలానే ఉంటుందని నాకు చాలా ఇష్టం. అందుకని నేను అదైతే యూజ్ చేస్తాను. ఇదివరకు పాండ్స్ సీ సీరం లేనప్పుడైతే ఇది 75 రూపీస్ ఫ్రెండ్స్. 75, ఓకే, ఇది 75 రూపీస్. సీ సీరం వచ్చాక 5 రూపీస్ అనేది ఎక్స్ట్రా చేశారు. 80 రూపీస్కి అయితే ఇది మనకి షాప్స్లో దొరుకుతుంది. ఇది యూజ్ చేయండి, మంచి రిజల్ట్ అయితే ఉంటుంది. ఓకే నా ఫ్రెండ్స్, చాలా ఫేస్ కూడా గ్లోగా ఉంటుంది, వైటిష్గా ఉంటారు, పింపుల్స్ పోతాయి, డార్క్ స్పాట్స్ పోతాయి. నాకైతే నేను మ్యారేజ్ అవ్వకముందు చాలా బాగుండేది ఫేస్. ఇది నేను ఇవి యూజ్ చేశాక మ్యారేజ్ అయిన తర్వాత వాటర్ గ్రీనిష్గా ఉండి వాటర్ ప్రాబ్లం వల్ల ఫేస్ అనేది ఇలా ప్రతి ఒక్కటి పింపుల్స్ వచ్చేసి డార్క్ స్పాట్స్ వచ్చేస్తున్నాయి. మనం ఏం చేయలేము, అది వాటర్ ప్రాబ్లం, క్రీమ్స్ ప్రాబ్లం అయితే కాదు. క్రీమ్స్ ఎవ్రీ బెస్ట్ ఫ్రెండ్స్. ఫెయిర్ లవ్లీ మీద నేనైతే ఇది చాలా బెస్ట్ అని చెప్తాను, ఎందుకంటే యూజ్ చేస్తున్నాను కాబట్టి నేను మీకు ఖచ్చితంగా చెప్తున్నాను. ఓకేనా, అందరూ యూజ్ చేయండి. మంచి రిజల్ట్ కావాలంటే ఫేస్ గురించే కదా మనం ఎన్నో యూజ్ చేస్తూ ఉంటాము, ఫేస్ గురించే కదా మనం ఎన్నో చేస్తూ ఉంటాము. అవునా, మీరు చేయరా? చేసే వాళ్ళ కోసం నేను వీడియో చేస్తున్నాను ఫ్రెండ్స్. ఫేస్ గురించి ఆలోచించే వాళ్ళకి నేను మంచి రిజల్ట్ అయితే నేను ఈరోజు పాండ్స్ నేను యూజ్ చేస్తాను ఫ్రెండ్స్. మళ్ళీ పాండ్స్ పౌడర్ యూజ్ చేస్తాను, మీ అందరికీ నేను చూపిస్తాను. పాండ్స్ పౌడర్, పాండ్స్, ఇవే పాండ్స్ మంచి కంపెనీ ఫ్రెండ్స్, చాలా బాగుంటుంది, స్కిన్ కూడా చాలా బాగుంటుంది. నాకు ఇక్కడికి వచ్చాక మ్యారేజ్ అయినాక ఫేస్ అనేది ఇలా అయితే పాడైపోయింది. అంతకుముందు అయితే ఫేస్ చాలా బాగుండేది, చాలా అంటే చాలా బాగుండేది. మ్యారేజ్ అయ్యాక ఏం చేస్తాం, కొన్ని పరిస్థితుల్లో మ్యారేజ్ అయినాక ఇంకా ఏమీ చేయలేం, ఇక్కడికే వెళ్ళలేము, ఏమీ చేయలేం. కాబట్టి మనం ఇక్కడే ఉండాలి ఫ్రెండ్స్, ఏమీ చేయలేం. ఓకేనా, మీరు కూడా తప్పకుండా పాండ్స్ యూజ్ చేయండి. మంచి రిజల్ట్ రాకపోతే నా కామెంట్ సెక్షన్లో అక్క నువ్వు చెప్పింది తప్పు అని నన్ను కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేనైతే మీకు ఈరోజు నేను చూపించానని వీడియో చేశాను. ఈ వీడియో మీకు నచ్చుతుంది అని అనుకుంటున్నాను. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియో కోసం వెయిట్ చేస్తూ ఉండండి. స్మార్ట్ పిల్ల ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని మంచి వీడియోస్తో మీ ముందుకు నేను వచ్చేస్తాను. బాయ్ బాయ్.